ఈ విధంగా చికెన్ కడిగిన తర్వాత కొంచెం పసుపు, కొంచెం కారం, ఓకే, కొంచెం ఉప్పు, కొంచెం అల్లం వెల్లుల్లి పేస్ట్, ఇవన్నీ వేసుకున్న తర్వాత చికెన్ని ఈ విధంగా కలుపుకోవాలి. ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్ అన్నీ 3 చికెన్కి కలిపేలా శుభ్రంగా అట్లా తిప్పుకోవాలి. ఈ విధంగా కలుపుకున్న చికెన్ని ఒక 10 నిమిషాలు బౌల్లో ఇలా ఉంచుకోవాలి. ఈ విధంగా గ్యాస్ను వెలిగించుకోవాలి. వెలిగించుకున్న తర్వాత దాని మీద కళాయిని పెట్టి దానిలో సరిపడా ఆయిల్ వేయాలి. సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యేంత వరకు వెయిట్ చేయాలి. ముందుగా కట్ చేసుకున్న ఆనియన్స్, 2 మిర్చి, ఆయిల్ హీట్ అయిన తర్వాత దీనికి మిర్చిని వేసుకోవాలి. ఈ విధంగా వేసిన మిర్చి కొంచెం సేపు వేగేంత వరకు వేసుకోవాలి. ఇప్పుడు ముందుగా కట్ చేసుకున్న ఆనియన్స్ ముక్కలను వేసుకొని కొంచెంసేపు వేగనివ్వాలి, మగ్గనివ్వాలి. ఈ ఆనియన్స్తో పాటుగా కొంచెం అల్లం పేస్ట్ వేయడం వల్ల ఆనియన్స్కి అనేది పడ్డ వల్ల కొంచెం టేస్ట్గా ఉంటుంది. ఈ విధంగా ఉల్లిగడ్డ ముక్కలు వేగిన తర్వాత ముందుగా కలిపి పెట్టుకున్న చికెన్ని దీంట్లో వేయాలి.
ఈ విధంగా కలుపుకున్న తర్వాత ఒక 10 నిమిషాల తర్వాత మళ్ళీ ఒకసారి తిప్పుకోవాలి. చూసారుగా చికెన్ అంత దగ్గర పడదు. ఒక 5 నిమిషాలు ఉడికిన తర్వాత మనం ఇప్పుడు ముందుగా కట్ చేసి పెట్టుకున్న టమాటా ముక్కలను వేసుకుందాం. ముందుగా 2 టమాటోస్ని కట్ చేసి పెట్టుకున్నా. ఇప్పుడు దాంట్లో వేసి ఉడికించుకోవాలి. ఈ విధంగా టమాటాలు వేసుకోవడం వల్ల గ్రేవీ అనేది వస్తుంది. సో ఇలా వేసుకున్న టమాటాలను ఒక 5 నిమిషాలు ఉడికించుకోవాలి. ఈ విధంగా టమాటాలు అనేవి మొత్తం ఉడికేదాకా ఉండాలి. చూసారుగా ఫ్రెండ్స్, టమాటా ముక్కలు ఎలా ఉడికినాయి. టమాటా పాటుగా చికెన్ ఈ విధంగా ఉడికిన తర్వాత ముక్క ఉడికిన తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న కొత్తిమీరను ఇవి చేసుకోవాలి. ఈ విధంగా చికెన్కు కలిపేలా తిప్పుకోవాలి. మనం ముందుగా తయారు చేసుకున్న మసాలా పొడిని ఈ విధంగా మిక్సీ పట్టుకొని దానిలో ఎల్లిపాయలను వేసుకొని ఈ విధంగా తయారు చేసుకోవాలి. ఈ విధంగా తయారు చేసుకున్న మసాలాను ఇలా చికెన్లో వేసుకోవాలి. ఈ విధంగా వేసుకున్న మసాలాను సరిపడా చుట్టూ తిప్పుకోవాలి. సో ఈ విధంగా తయారు చేయడం వల్ల చికెన్ రెడీ అవుతుంది. చూశారుగా ఫ్రెండ్స్, ఈరోజు చికెన్ ఎలా తయారు చేయాలో. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసి బెల్ బటన్ నొక్కండి.